你好啊，我係你嘅智能親友，好開心見到你，有咩想同我傾呢？喂，仔仔啊，我想食梅菜扣肉啊，我應該準備咩好啊？我好掛住你啊！梅菜扣肉要準備梅菜、花肉、薑片同醬油啦。我教你個簡單方法，先將五花肉煮熟，再用醬油醃一陣，最後同梅菜一齊蒸2小時，香到流口水㗎。我真係好想返屋企陪你食啊！鳳德道近至連正縣有鹹水管滲漏，水務署正喺度維修。上晝7點，天文台錄得氣温27度，相對濕度87%。請注意，酷熱天氣警告現正生效，高温天氣持續，請補充足夠水分。如感不適，立刻休息或求助，需要時盡快求醫。喺冀州嘅南部，黃河嘅北岸有2座高山，叫做太行同黃屋。呢2座山佔地方圓700里，高有數萬尺，